আইছে, ও তাইন আইছে। না, স্যার, না, না, ও আইছে, ও আইছে। স্যার, এই, জলদি আয়। মামায় বন্ধ করছইন না। তুমি তাইন মরছো, মরছো। মামায় আর বাকি যেগুন মরতা, অগুন তোরে বাঁচাইছইন। ইয়া আল্লাহ, তুরা যাই বাড়ি যাম তে গিয়া আই। হায়। ও বেটা, উবা, উবা। ইয়া আল্লাহ রে বাবা, আমার ধাক্কা মারি মারিলাইছে তুই। পাগল হানো যাইতে? না চাচা, তোরা এক কামে অনো গেছলাম, বুঝছো নি? ও যাইতাম, ও বাদে আর আমার কাম রইছে। আমার যাইগি রে বা। আমার তা হুন। কও, কও, কিতা? আমার ধাক্কা মারি মারিলাইছলি? হে? না চাচা, আমি যাইগি রে বা, আমার টাইম নাই। উবা বে। কিতা কইলাও, কইলাও, জলদি কইলাও। হানো যাইতে? যাইতাম, সামনে যাইতাম, আমার তোরা কাম আছে। ওলা পাগলা ছুটলি। ও চাচা, যাই আর কি, বাদে মিলমু। আমার মারিলাইছলি? বাদে মিলমু, চাচা, যাইতাম, বুঝবাই না, এখন আমি ফুরসত না। ইয়া আল্লাহ, বুড়া বেটা মারিলাইছলি। আমি ফুরসত না, বাবা। হ্যাঁ? হ্যাঁ? ইয়া আল্লাহ, ইটা কিতা অইছে? সওয়ালে বুড়া বেটা মারিলাইছিল। অত বেউস লাখান। আমরা আসু বেটার হুয়াইগু। এই যে বুতু লাখান ছুটিছিল, আমার মারিলাইছিল। ইয়া আল্লাহ রে বা, কিতা কইতে আসলে হুতার সময় নাই। যাই আমি, মারিলাইছিল আমারে। ইয়া আল্লাহ রে মাই, উপায় নাই, উপায় নাই রে মাই, এখন তো বহুত বড় সমস্যাত পড়লাম রে মাই, এখন কিতা যেন করতাম কও চাইন। অতগু টেকা আমার, ই টেকা যদি পাই না রে বা, আমি কিতা করতাম, আমার জীবন শেষ, আবার সারা জীবন খুরুজি। হায় রে হায়, হায় রে হায়, যাই এখন রমজান ভাইরে পাইনি, পাইলে কিতা কইন, এইন কিতা কইন দেখা যাইবো। ও রমজান ভাই, এ রে রে বা, ও রমজান ভাই, উবা রবা, উবা, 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 উবা। উবা রবা, উবা রবা। কিতা অইছে? কানো যাইতায়? ও, অনো থুড়া কাম আছে আমার। উবা, উবা, থুড়া উবা রবা, থুড়া উবা। উবা, অনো থুড়া উবা। হাসানি ভাই, যেতা টেকা যেন থইছলাম, ইতা টেকা বুঝি সব মরি গেছে হাসানি। তুই কিতা ইতা হুনরে না নি যে সব টেকা মাইর খাইলিছে? ইতা আর পাওয়া উবা যাইতো না। দেখি কিতা করা যায়, আমিও এখন পাগলর লাখান ঘুরিয়ার, বুঝছত নি? রে বা ভাই, তুমি আমারে কইলা অনো থ টেকা, ওদের আমি ঘর বানাইতাম আছলাম, তুমি আমারে ইয়া কইলা বুদ্ধি দিলা, কইলা ঘর বানানি বাদে বানাইবে, তুমি টেকা ওগুন অনো লাগা, ও আমি লাগাইলাম টেকা, তুমার কইলা মাসো 15,000 টেকা পাইমু, 1 লাখো, ও লাগাইলাম আমি 8 লাখ, 8 লাখ লাগাইয়া পাইলাম 1,20,000 টেকা এক মাসো, ও এক মাস যা পাইলাম আর সারা টেকা আমার শেষ। কও চাইন ভাই, আমি এখন কিতা করতাম? আমার তো মাথা উথা নষ্ট অইয়ার রে বা ভাই, আমার কুনু উপায় নাই এখন, এখন তো আমার মরা ছাড়া কুনু লাইন নাই। এখন রে বা ভাই, তুমি আমার টেকাগুন আন করি দেও রে বা ভাই, আমার আর কুনু উপায় নাই রে বা ভাই, বুঝছো নি? আমার জাগা উগা সারা বেচি, এখন আমি ঘর বানাইতাম কিলা আর খাইতাম কিলা, কও চাইন ভাই, আমার ঘরর টেকা সারা যেন তুয়াইলায় তুমি আমারে, বুঝছো নি? বালা বুদ্ধি আমারে দেখাইয়া দিলা, কিন্তু বুদ্ধি তুমি এখন লাইন বেলাইন ধরিলিলো, বুঝছো নি? এখন আমার টেকাগুন তুমি আমার লাইন করি দেও রে বা ভাই, নাইলে আমার আর উপায় নাই, বুঝছো নি? তুই তোর 8 লাখর কান্দন কান্দরে, আমার প্রায় 80 লাখ টেকা আমি থইছি। অউ সড়কর ধারর জাগা, অউ টুকরাও বেচিয়া। আর তুই 8 লাখ টেকার কান্দন কান্দরে, আমার 80 লাখ টেকা। এখন আমার আর মাথা খাইস না রে ভাই। তুই যারারে দিছলে, তারার গেছে ফোন কর। না রে বা ভাই, তারা ফোন করলে ফোন রিসিভ করইন না রে বা ভাই, কিচ্ছু করইন না। তুমি আমারে টেকা নু তুয়াইলা রে বা ভাই, তারা কিতা? আমি থইছি ঠিক আছে, তুই থইছত আমার কথা হুনিয়া বালা কথা, মাসো তো লাখো 15,000 পাইতে করি তো, আও আশা করিয়া তো থইছত। এখন পাইছত এক মাস, এখন আর পারে না। তোর তো 8 লাখ, আমার 80 লাখ টেকা। তুই আর আমারে আর যন্ত্রণা দিস না, সোনা ভাই। ভাই, আমার মাথা নষ্ট, ইস, আমার মাথা নষ্ট রে, আমি কিতা করতাম এখন, ইস। এ তার 8 লাখর চিন্তা করের, আমার 80 লাখ টেকা হামাইয়া বওয়াত, আর তার চিন্তা করতাম না, আমার চিন্তা, এমনেও আমার মাথা সাথা দুস্তুরি আছে, কুন উপায় অইতো? ফোন ওগু করি চাইন ওগুরে। হ্যালো দাদা, কিতা খবর? আমার তো আর রাইত ঘুম হারাম অইগেছে। নিজর তো প্রায় 80 লাখ টেকা লাগাইলাম, আর আরো মানুষ এগুর গেছ থাকি তারেও কইয়া লাগাইছলাম, অনেকে তো আর আমারে শান্তি দের না, আর আপনারা কুনু ইয়ো দিতরা না। এখন কিতা করতাম, আমি তো আর মানে সুইসাইড করা লাগবো, আর কুনু রাস্তা দেখিয়ার না। বা কও চাইন, কানো পাইতাম তারে, বুঝাইছো নি? যেনো যেনো এ ঘুরে অনো। না রে বাবু, ভুয়া ঘুরে তুকাইয়ার, বুঝাইছো নি? ও এখন তুকাই তুকাই ওবায় গিয়া আইয়ার কই দেখি ওবায় বায় যাইতে হনো কুনু খবর উবর পাইনি। কিয় লাগি তুকাও? ঘরো আছলো টেকা 3 লাখ, বুঝাইছো নি? ওগুন নিয়া কানো অনলাইনো বুলে ট্রেডিং না বেডিং কিতা কইন, বুঝাইছো নি? ও, হউ যে কিতা ট্রেডিং না কিতা, কিতা ওটা ওইটা বুঝো হয় না বা, ইটা জানিও না, বুঝাইছো নি? আমি হুনছি মানষর নাম ট্রেডিং না বেডিং কিতা। ইটা তুলে থইলে বুলে মাসো বুলে 15,000 করি মিলে। ও তাত নিয়া থইছে, বুঝাইছো নি? ও থইয়া, ও এখন তার খবরও মিলে না, কিচ্ছু না। তো ও তুকানিত বার অইছি। ও তারা তুকারায় নি? ওই, ওই, ও তারা তুকানিত বার অইছি। এখন ইটা টেকা শেষ। হ্যাঁ? ইটা হুনছি মরি গেছে। আচ্ছা নি। ও একজন খালি এখন দৌড়িতে খালি। ইটা টেকা আর খাইতে অইতো নায়। তুমি এর অত মুরব্বি মানুষ, অত জ্ঞানী মানুষ। তুমিও টেকা গুনতা কিলা তুইলায়? অনলাইন না ট্রেডিং না বেডিং গো। ইটা ওলা বক্কানি। ইটা তো আমি বুঝবাই না। ইটা তো হে বুঝবার বা ট্রেডিং বেডিং আমি তো জানি না। ইটা মূল হুনছি তুমার জাগাত থাকে। আর মাসো বুলে 40-45 হাজার মিলে। ও তা কইয়া তার মার গেছ থাকি নিছে টেকা ইগু। হায় রে হায়, হায় রে হায়। হ্যাঁ? ও আগে বুঝাইলে আনি। এখন খালি গুরুরায়, ফুয়ারে তুকারায়। এখন দমলো, এখন আল্লার ফুয়ারে যেন পাইমু। ও দাদি সে দাইমু, বুঝাইছো নি? ও পয়সা তুরা মিল করি থইছিলাম। নিজর ঘর দুয়ার এখানো নাই, বাড়ি এখানো বাগর নাই, বুঝাইছো নি? ও ঘর দুয়ারে তুরা কাম করমু, তুরা যেমন বানাইমু, ও হিসাবে থইছিলাম। ও তার মারে ওতা কিতা কিতি বুঝ দিয়া, ও লইয়া গেছে গি টেকাগুন, এখন তারে পাইয়ার না তো। বুঝ পাইছি, লোভ নিজেও করছলায়। বুঝাইছো নি কথা? এখন ফুয়ারে মারিয়া কিতা করতায়? মারিয়া পাইলিবায় নি? ফুয়ারে কও নিয়া খাওয়া থইছিল। ওগুরে গিয়া কইতো। আর তারেও কইতো কিতা? তারা তো সুযোগ পাইছইন, ওগুনে খাইবার। বুঝাইছো নি? এর লাগি আমি দেখি জসিমও কইতেছে, মাথা হাতে খালি আটে, মাতের না। আমি বলি, কিতা বেটা, এখন না, আমি থামে কেন? অন পাইয়া আইছি তারে। এই যাও। ও দগে কিতা খালি খানাখানি, খানাখানি করইন আর আটইন না। ইটা শেষ, ইটা হইতে না, যাও। ইটা আশা করি লাভ নাই আর। যাও, ফুয়া মারিয়া লাভ আছে নি? আগে বুঝাইছো না। হালার ফুয়া, হালার ফুয়া, হয়। বুঝাইছে না। তোমার লোভ আসলো, লোভ আসলো। হ্যাঁ, আমার হালারও হয়ে গেছে। হ্যাঁ? এখন যদি শুনছেন তোমার ও ট্রেডিংও না কেন? আরে, আগে বুঝাইলে আনবে। 1 লাখ টাকার তো আবার 15 টাকা মাসে দিলেইব। ইলে ইলে মানে 7 দিনে মাসে তুললে অন টেকা। টেকা। এখন ফান ফুয়া তো কেটে মারতা। ওই, ওই, হুন যা, ওই, হুন যা, ওই, হুন যা, ওই, হুন যা। কিতা আছে, স্যার? তুই ফসল হইব না নি? ও। ও বাস, ও বাস, ও বাস, ও নয়। তোর বাপে তোর দালুয়ে তুকার। কানুন নিয়া বেটা 3 লাখ টেকা নিয়া তো ট্রেডিং নিয়া বেটিং লাগাইছো, তাই? তোমরা গরিব মানুষ। হ্যাঁ? তুই না টেকা কিতা লাগাইলি নিয়া? হ্যাঁ? এখন কিতা হইছে? মাতিও না চাই। হ্যাঁ। ও রমজানকে কইছে। হ্যাঁ। যে ট্রেনিং না কিতা পয়সা তুইলে। ট্রেডিংও? ট্রেডিংও, হ্যাঁ, পয়সা, অনলাইন। অনলাইন। পয়সা তুইলে, ও 3 লাখ তুইলে আরি, মাসো 45 হাজার করি মিলে। ও আনি আমি থইছিলাম নিয়া। হ্যাঁ। 45 হাজার টেকা পাইমু করিয়া, বলে মগুন নিয়া থই, ও থইছি নিয়া ও। এখন কিতা হইছে? এখন হুনিয়ার ইতা নাই, আর পাইতাম না। এখন তুমি কান যারে? এখন আমি কইয়া বেঙ্গালুরু যাইতাম গিয়া। এখন আর কোনো উপায় নাই। আচ্ছা, হুন যাই, তোমরা গরিব মানুষ, হ্যাঁ? তোর বাপেও জাগা জুগা বেচিয়া তোরা জমাইছে টেকা। বা বেটা কিলা কিতা করি জমাইছে, বন্ধ বন্ধ লিয়া হুনছি কিতা আর কিতা লিয়া জমাইছে টেকাগুন। অগুন নিয়া তুই ট্রেডিং না বেটিং করি দিলাইলে। ওখান তোর কোনো আকল হইল নি বেটা, হ্যাঁ? হ্যাঁ? এখন কিতা করতে? এখন কান যারে? এখন বেঙ্গালুরু যাইতাম গিয়া। কি বাড়ি যা, বাড়ি যা। বেটা, ইতা জানলে দাদি সেদাইবো আমারে। হ্যাঁ? দাদি সেদাইবো, তাহলে আমি যাই। যা, যা, বাড়ি যা। না, না, এখন বাড়ি যাইতাম না, হ্যাঁ? তুমি কইও না, আমি বাড়ি যাইতাম না, আমি যাই। ওই, ওই, ওই। হ্যাঁ? দেখো, ওকে তোমার দেখো। ইতা করলা কিতা, হ্যাঁ? দেখো, দেখো। পয়সা কিছু করতা। হ্যাঁ? 1 লাখ টেকা 15 হাজার বক্কা পাইতা। হ্যাঁ? এখন যে তোরা কাম করলায়, ইতা বিচার কার গেছে দিতা রে? ইতা বিচার দিবার জাগা আছে নি? দোকান খাইছেন তারা। ও মরো। তুই আই বাড়ি আম থাকি। ট্রেন যায় আর কি ফালাইয়া যাই গিয়া। গেছলো কি তোরা লগে ট্রেন ফালাইয়া। গেছলো কি তোরা লগে ট্রেন ফালাইয়া রে। মাই রে মাই, আমি কিতা করতাম রে? আমার আর কোনো উপায় নাই। উবা রে উবা, মরে হিমলে মাইলিস উবা। রমজান ভাই আমারে বুদ্ধি দিয়া, ও ঘর বানাইতাম না, বানাইছি না, টেকা গুনিয়া লাগাইছি, ও ট্রেডিট না ফেডিট কিতাত আমারে কইছে। লাগাইছি, লাগাইয়া এখন আমার সারা শেষ, আগাগুলি সব শেষ। কি? আমার এখন ঘরও নাই, আর টেকাও নাই। ওটা শুনছি বুঝি, ও 1 লাখ 15 হাজার মাসো দিলা। ওই চাচা, ইতার কইও না রে। টাকার টাকা টাকা। আরে ওই। এখন কিতা করতা? বিচার কার গেছে দিতা? বিচারর জাগা নাই। হ্যাঁ? বিচারর জাগা নাই। তুমি তাইন তো বা, ইতা মাতি লাভ নাই আর। এখন কিতা করতায়? তার বা মাতিও না চাচা, বুঝছো নি? তার সব তো মামায় করলা রে বা, মামায় রে বা। হ্যাঁ? নাইলে তো ভাইয়া ভাইয়া গেলাম অনে। কে করছইন? মামায়। মামায় কিলা করলা? আনো, আতলা মাতম লো। মামায় বন্ধ করছইন রে বা। মামায় বন্ধ করছইন না। তুমি তাইন মরছো, মরছো। মামায় আর বাকি যেগুন মরতা, বাকি যেগুন জালো হামাইতা, অগুন তোরে বাঁচাইছইন। মামায় কুনু সময় বাদ কিছু করইন না। মামায় যেতা করইন, বুঝি শুনি করইন। গতিকে মামায় ইগা নাগাদ ই দুয়ার বন্ধ করছইন। আনে বাদে গুনতে হাবুল দাইলিলাও নে। দেশ ফকির করিলিলাও নে। যেমনে হুনছো তুমার বক্কার রুজি, 1 লাখ তুইলে 15 হাজার। জাগা জাগা বেশি তোরায়। তা মাতিয়া লাভ নাই রে বা, চাচা, ইস, এখন কিতা করতায়? আমার ভয় নাই রে বা। হ্যাঁ? এখন দেখো, দিশা ঘুরে গিয়া খাওয়া দিবার লাগি যাও। ইতা ফোন তুলইন না রে বা, চাচা, ইতা ফোন। বিয়ানে পাইছি কি তুমার ফজুল দে? আর ফুয়া তুকা মারিল তো। ইস। আর ফুয়া বুঝি তো 3 লাখ টেকা বুঝি নিয়া থই দিছে নিয়া, ওতাত। হ্যাঁ? এখন টেকা নাই, ফুয়াও পার না তুকাইয়া। হ্যাঁ? হ্যাঁ, যেহেতু টেকা নিয়া মাতিছইন না বেশ, থই দিও, যদি ফাইতে ফাইলাম, লুভ আসলো। চাচা, যাও, যাও, আমার মাথায় কাম করে না, চাচা। এখন ফুয়া তুকার মারতো, বাইরে তো ফুয়া এখন বিদেশ যাইতো গিয়া। রে বা, হ্যাঁ? উপায় যাও, নাই রে বা। ও যে ঘুরে তুই যে ঘুরে খাও, যাও। তা ফোন তুলইন না রে বা, চাচা, এখন আর মরা ছাড়া লাইন নাই রে বা। ইতা এখন বেহুশ অইয়া ঘুরিবা রে, ও দেখো, তাতা দেখো, কল্লা পারলে বাড়ি বাড়ি ইতা, হ্যাঁ? তা ওই যে মামায় করছে, মামায় জান বাঁচাইছে। মামায় এখন তা তুরা আরো আগে করতা, আরো কয়টা মানুষ বাঁচিলা অনে। আর নাইলে যদি আরো 1-2 বছর করিলতা, তে দেশর সারা গরিবরে গরিব বানাই দিলা অনে। হ্যাঁ? তারা কি মজা বুঝি পাইছইন? মরো গিয়া ভাই। ফজুল নি? ও। ফুয়ারে পাই দিছো নি ফুয়া? না রে ভাই, এগু তারে তুকাইয়া তো না, পাইয়ার না। তুমারে পাওয়ার বাদে। হ্যাঁ। আমি আগে যাবা, তুরা আগে যাবা, তুমার ফুয়ারে পাইছি, দৌড়িয়া বারো। কানো পাইছো? ও যেন, কুন যেন, জামুর যে বাট্টা, হ্যাঁ। জামুর বাট্টা কানো পাইছি। হাছা নি? ও, হে কাল দৌড়িয়া বারো, আমি বলে, কিতা বেটা, কয় না, কয় তার বাপে কুদাই দিয়া। কয়, তোর বাপে তো মানে মরে পাইছি অনো। কয়, তুকাইতে বাইর যা, কয় না, বাইর দিলে কাটি লিবা। এ, তুই বিদেশ। আমি বুঝ পাইছি, ইতা আমরা গাঁও ছাড়াইছি আমি রমজানে। ওগিও তারে বুদ্ধি দিছে। ও রমজানে নি? ও যে গাড়ি গুড়ি লিয়া ঘুরে না, ভিআইপি না গাড়ি লিয়া ঘুরে। ও রমজানে ইতা বুদ্ধি দিছে। আমি তারে আগেও ভাই আপনি কইছি, ইতা করিস না। ওগি আমরার কিছু ফুয়াইন নষ্ট করিলিছে। ও হাবগুলি কইতে এটা খালি রমজানে বুদ্ধি দিয়া করছে। আমারে মারি লইছে রে, আমারে হারে জানে মারি লইছে, বুঝতে পারছো নি? টেকাও গেল, আর ও ফুয়াগুও গেল, বুঝতে পারছো নি? 3 লাখ টেকা তোমার ফুয়া ঘর থাকি আনি, বুঝতে পারছো নি তুমি? ইটা তার মারে বুঝাইয়া কিতা আর মাতিও না, তুমিও মনে মনে কইছো 45,000 পাইলে বালা। তুমি বালা। ওইটা হিটার মাত ছাড়ো রে ভাই, এখন তুমি এক কাম করো, বুঝতে পারছো নি? তুমি আমার লগে নেও। আর রমজানগুর বাড়িত যাই, গিয়া রমজানর লগে তুরা একবার লগ করি চাইন। কিলা কিতা তুরা জানো আর তুরা মাথা বড় সাথ দিবা, আমি তো আর কিছু বুঝতে পারি না। ওগুলো যাই। লগে তুরা আও তুমি, আও। ওগি এখন পয়সা থাকি বার করি দেউক। আও, আও, আমার লগে আও। ইটা তো আমি থাঙ্গি আছি রে বা, তুমি আমারে, আও, আও। কিতা করতাম এখন? নিজরও 80 লাখ টেকা। আর গাঁওর কিছু ফুয়াইন্তরে কইয়া তারারে কইছিলাম তো, তুমরাও পাইবায়। এখন নিজর তো নাই নাই। গাঁওর ফুয়াইন্তরে পয়সাগুন খুয়াইলা। আর কুনু বাঁচার পথ নাই। মরা ছাড়া আর আমার কুনু উপায় নাই। নিজর তো 80 লাখ শেষ। গাঁওর ফুয়াইন্তরও শেষ। আমি আর বাঁচিয়া অইতো না। মরি থাকবো, মরা ছাড়া আর আমার উপায় নাই। নিজরও 80 লাখ টেকা হারাইলাম, গাঁওর কিছু ফুয়াইন্তর পয়সা ইয়ে করলাম। নিজর চিন্তা করতাম না গাঁওর ফুয়াইন্তর গুণ ইয়ে করতাম। আর বাঁচি না, বাঁচিয়া অইতো না। ট্রেনো পুড়িয়া মরি যাইতাম, আর ট্রেনর তলে পুড়িয়া মরি যাইতাম। এখন ও ট্রেন আইবার সময়, ও ট্রেনর তলে পুড়ি মরি যাইতাম। আর নিজরও নাই, আর মানষে ফুয়াইন্তেও আর গিয়া বাড়িত বিচারলা না। ই টেকা সারা জীবনেও আমি রুজি করতাম পারতাম না। আর অতদিন চলছি ভিআইপি অইয়া, ড্রেসিং দিয়া চলছি, আর এখন ভিখারির লাখান চলতামও পারতাম না। আর ই জান রাখিয়াও লাভ নাই, মরি যাইতাম, শেষ উঠেই না। ইয়া তোমার পাইনি। আচ্ছা, এবার তো তোমার মুসুবের আলী সাথীও কিতা টাঙ্গা রে, আর ওই যে মানু আনিলা তুমি। শুনো ভাই, সাথী টাঙ্গাই মাতিস না, সাথী টাঙ্গাই রে, সাথী লাস্টিং করে না। আয়। কিতা মাতো সাথী? ওই বাবা, ওই, ই কি কুবাত বে? ও, মানুষ খেতে চিন ভাইয়া না, এখন তো ট্রেন আইবার সময় রে। ওই, ওই তো, নৌ তো ট্রেন আর ওই ডাকুন। ডাকুন না যার। আল্লাহ। আরে মানুষ রেখে চিন পাইলাম না। ও জলদি আরে ভাই, কি মানুষ কোনো মদ দুকাই ফুটিস না কিতা দেখি। কিতা হইতা, বই দিছে নি, চিন্তা, ইতা শুনে না, আগু, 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 আগু। এ আল্লাহ, গো, বাঁচাও, গো, বাঁচাও। ইবা যাই না, ইবা বাঁচাও, না, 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 তুমি, না, না, না। ও ভাই, ও ভাই, এই, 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 জলদি আয়। ইতারে মুসব বালি। আজ কত বড় কাণ্ড করলা, তুমি বুঝার নি, আজ তুমি মরিয়া আসলা। লগে আমারেও মারিয়া আসলা, হি মানুষও মরিয়া আসলো। আমি দেখো, আমি তো রিস্ক লই, হ্যাঁ। ও মানুষর প্রাণ বাঁচিছে তো। রমজান। ওলা রিস্ক লইনি, ট্রেনও আইছে। আর ওই সময় ওলা রিস্ক লইনি। আল্লাহ, আল্লাহ। কত স্পিডে ট্রেন দেখো। ওই, ওই, ও বাঁচাই। ও মানুষ কি করো? কিতা লাগে আমার? আমার কিতা লাগে উড়াইলে? আমি মরি যাইতাম। আমি মরি যাইতাম। আমি আর রইতাম না, দুনিয়াত রইতাম না। আমি যা 80 লাখ টাকার আর মানুষর ইতা আমি জারতাম পারতাম না। আচ্ছা ভাই, হুন। আমি মরি যাইতাম। ও, বুঝো। কিতা লাগে আমার বাঁচাইলে তুমি দেখ। হুনো, মুসবির আলী কিতা কইন তুমি কথা হুনো। ওইটা কি? দেখছেন? টেকা যদি 80 লাখ যায় গিয়া, জান থাকলে জান আছে। আর তুই নু বেটা, তোরে নু। দেখরাইন। মনে আছে যে আমি খাইছিলাম, ও যে খাইছিলাম, যে আমার বাড়িত গাড়ি লইয়া রে। ও ড্রাইভার, গাড়িটা একটু থামাও চাই, একটু থামাও। চাচা নি, সালাম আলাইকুম। কিতা খবর? ভালা আছইন? রমজান নি বেটা? উঠি যাউক্কা, উঠি যাউক্কা। জি না, জি না। উঠি যাউক্কা। জি না। সামনে যাই বেটা। আমি তুরা সামনে বাড়িগ্রাম যাইতাম। গাড়ি খান তোর নি বেটা? জি অয়, গাড়ি আমার। ইয়া আল্লাহ, ইটা কুনটা কিতা করলে রে বাবা? ও, দোয়া করি আল্লায় এখন রুজি করাইতরা বালা। ও বাবা, যে সুন্দর গাড়ি দিছো রে বাবা। ও। আমি উঠতাম রে বাবা, ইটা কিলা দিছো? উঠুক্কা, ও তো খাস কারবার করি আর। কিতা কারবার? অনলাইনে ট্রেডিংও পয়সা লাগাইছি। ইয়া আল্লাহ। অনলাইন? আপনে দোয়া করইন জানি মাসো আল্লায় 12 লাখ টেকা রুজি করাইতরা। ইয়া আল্লাহ, সরকারি টেকা নি? জি না, সরকারি না। ইটা কিলা? ইটা আছে, একটা সিস্টেম আছে। আপনে বুঝতা না। আগে উঠুক্কা, এসি লাগাইলে আছে গাড়িত উঠুক্কা, আরাম পাইবা। এই রৌদ্রর মাঝে আপনে যাইন না জানি। আমারটা ভালা বাবা। জি না। তুমি উঠি যাউক্কা। ইটা টেকা নিয়া থইছো না নি? ইটা কিলা বাবা? আমি কই আপনারে, হ্যাঁ। আমি 80 লাখ টেকা রাখছি। হ্যাঁ। ইয়া আল্লাহ, 80 লাখ টেকা। হয়, হয়। মাসো 12 লক্ষ টেকা পাই। হ্যাঁ। ইটা অনলাইন বিজনেস। আর টেকা কিন্তু কিতা কারবার করইন নি? ও, ইটা অনলাইন কারবার অয়। অনলাইন সেটা সরকারি নায় তো? না, না, সরকারি না। টেকা কিলা তুলি? ইটা তো মরবো, মরবো। না, না, ইটা মরতো কেনে, ইটা পাইয়া পাইয়া যাইয়ার। আগামী মাসো আমি তার বুকিং করিলিছি, তার আর মুডও অয় না। আপনে এসি লাগাইলে আছে, আরাম পাইবা, এই রইদো আটইন না জানি। ও চাচা। আগামী কিতা আনতে? তার একটা কিনতাম। তার কিতা বাবা? আছে, দেখবা, দেখবা। বাবা রে, হুন, আমি তো ইটা বুঝবই না। আর উপরে 80 লাখ টেকা থই দিছত মিয়া, ইটা হারাম। পয়লা নম্বর। বাদলর মাত অইলো গিয়া, ইটা তো কুনু আগামাথা নাই। তে ইটা তো কোম্পানি, ইটা তো দায়িত্ব কি পারে? আর অনলাইন বিজনেস করি, ইটা তো হাওয়ার মাঝে কারবার, কি করি নে টেকা দেরায়? বাবা, ওটা বাদ দেও, আরে বাদে হস্তাইবায়। আপনে চিন্তা করইন না জানি। বাবা, এখন হস্তাইবায়। এর লাগি দেখছি রে বেটা, আইন। ও কিতা কিতা করিয়া দেখি, দুই দিন বাদে গাড়ি এখান লইন, দুই দিন বাদে গাড়ি এখান লইন, দামি দামি গাড়ি লইয়া চড়ইন। বাবা অকল দে, যদি ঠিক অয় তো ঠিক আছে, আর বাদে কান্দিবায়। ওটা বাদ দেও, টেকা উঠে থইলাম। অইবো, ঠিক আছে। ওটা সরকারি ব্যাংক তো। অইবো, অইবো, ইটা আপনি কান্দিবা রে। ফুন্না মানুষ তো, এ বেটা কিতা বুঝের গাড়ির ইয়ো। এসির বাতাস খাইবো, এরপরেও উঠের না। থাক, তার আটি আটি আউক, পুরানা মানুষ। যাই আমরা আরামে, আস্তে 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 যাই। যাও, পুতরে, যাও, যাও, যাও। বাবা রে বাবা। এখন ফুয়াইনতা দেখি কিতাত কিতা করইন, আর দুই গাড়ি খান দিয়া ঘুরইন। ও টেকা গুন দিয়া খানো থই দিয়া কি করি গেছে? বাদে কান্দিবা। আর মরতা হরন লাস্টে। আমার উঠি যাও। গাড়ির ভিতরে কিতা যাস বেশি, ও ঠান্ডা ফালিয়ায়। কান্দে বাবা, তুই তো যা, তুই তো যা। যা বাবা, যা, যা। করো, করো, কারবার করো। এমনি কান্দিবা। আমি বুঝ দিছিলাম, আমার বুঝ মানছত না। আর আইজ দেখছত নি, আমার বুঝ না মানার কারণে আইজ গাড়ি তুলে পড়ি মরি যারে। এখন তো কিতলাই মরতে আইয়া। 80 লাখ টেকা আমার নাই। হ্যাঁ। এসব মামায় করছইন। হ্যাঁ। মামায় করছইন। দম লো, 80 লাখ কিলা নাই অইলো? ও তো আমি ওটা পয়সা লাগাইছিলাম। ট্রেডিং না কিতা করি? ট্রেডিং করলে লাখো 15 হাজার, অনলাইনো। লাখো 15 হাজার পাইতাম। ওহো, বুঝছি। ও তুই 80 লাখ লাগাইছিলে মানে মাসে মানে বাক্কা পাইলতে, ও লাগি গাড়ি গুলিয়া দৌড়িছত না নি? অয় রে বা। ও ফজল মিয়া আর বড় কষ্ট করি টেকা জমাইছইন। হ্যাঁ? থইছিলা, জাগা কিনি লইবা। ও তান ফুয়া পয়সা লাগাইয়া এখানো ভাগিছে। আর তুমরা কুন আকলে, তুই তো বাক্কা শিক্ষিত ফুয়া রে, বাক্কা একটা গণ্যমান্য ফুয়া। আমি তো কই, তুই তো বাক্কা বুঝদার ফুয়া। হুন, তুমরা কুন আকলে অনো টেকা থই দিলায়, 80 লাখ টেকা, এক দুই টেকা নায়। তুই কিলা বুঝবাইলে যে অনো তোর মূল 80 লাখ জাগাত থাকবো। আর প্রত্যেক মাসো তোরে দিলে 8-10 লাখ টেকা না কত মিলে কইছত। গুন পাইলিবে। ইতা টেকা ইগুন নিয়া কিতা, ইগুন টেকা বানান নি? অনো বুঝাইলে আইন তুমরা যেন ইগুন এমনি ফার্ম দিব, দিব শিওর। ইতা মামায় করছইন। মামার দোষ না, নাই। সব দিলো নে। আচ্ছা, মামার কিতা দোষ? মামায় বাঁচাইছে। বন্ধ করে লিছইন। মামায় জান বাঁচাইছে। মামায় ইগু আর 1-2 মাস আগে করতো আছলো। মামায় যদি ইগু ই পদক্ষেপ নিতো না ফজল ভাই, অয়। তে দেশর সারা টেকা নিলা গুনে। অয়। সারা টেকা নিলা গুনে। আর আমরা মানুষ যে কত আউয়া, কত লোভী মানুষ, হ্যাঁ? যেনে মুই যেনে 1 লাখ টেকা থইলে 15 হাজার মাসে বক্কা, 1 লাখ জাগাত। আরো 2-3 মাস বাদে দিছো, ইগু মামায় করতা। বুঝাইছো নি? আরো কত মানুষ হামাইলা অনে, কত মানুষ বিপদে পড়লা অনে। আমারে ছাড়ো, আমি মরি যাইতাম। আবার বাইতে, বাইতে, হুন। না, বাড়ি যাইতাম না। হুন, তুমরা তো বাড়ি যাইতাম না। কুন বুঝে নি টেকাটা দিলায়? কত ও কয় দিবা তোমাদের একটা বারোয়, কয় দিবা একটা বারোয়, মাঝে বুতলা নি টেকা থই দিন। অগুন টেকার কম আসিল, সব টেকা মারিয়া গেল গিয়া। আর খালি করে মামার দোষ, মামায় রক্ষা করছে, রক্ষা করছে। মামা যদি ই পদক্ষেপ নিত না, তে সারা ঘুরে গেলা অনে, ঘুরে গেলা অনে। সারা ঘুরে গেলা অনে। তারে আমি পাইছি। কত মানুষ বিপদি বনলা অনে। তোরে যে আমি এদিন ভাইয়া যে আমি কইছিলাম, তুই মোর কথা মানলিতে, তাই তো মরা লাগে না। আয়, আর ভাই তাই হুন। না, আমি আইও, হুন। না, না। জান থাকলে জাহান আছে। ওই, জান থাকলে জাহান আছে। বাড়ি যাইতাম না। আয়, আয়। বাড়ি যাইতাম না। কত বড় বিপদ তো নে বাপি। এখন হুনো, ভাইতাও, ইটা নু ভাইবা পয়সা আমার করি। বাড়িত নিও না। আমার সবটা বেশি 5 লাখ অইতো না। আর এই আমি 80 লাখ পাইতাম পারতাম না। কিছু? সব শেষ আমার। ফজল ভাই। আমার সব শেষ। না, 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 তুমি না খানো। আমি বিচারতে বিচারতে মরি আর। আমার টেকা চাচা। ওই বো, হবা যা, হরো, হরো, হরো। চাচা, আমার টেকা রে বা। হরো। আমি এমনিও মরি যাইতাম, ও দেখছো নি? ও দেখছো নি? খালি মানুষ হইবা। বেটাও, আমার নিও না। বেটাও গাইত আমার নিও না। আজ তো মাচ্চা রো, মন গেছে, গেছে, গেছে। আমার নিও না। এখন যে টেকা দিছলায়, ওটা দেখো কিছু টেকা মিলে নি। আশা বাজা মিলতো নায়। আচ্ছা, তার ফোন গুলো ফোন তুলইন নি? না, ফোন তুলইন না, চাচা। আচ্ছা। এখন টেকা পাইতাম না। ইটা হুনো, আর বাদ দেও, আর সারা গেছে গিয়া যাওক। আর দেখো লইতে পারো নি। আর ইটা মরামরি করিও না। ও মানুষটা রেজাত লইয়া পড়ি গেছিল। আমি মরা লাগবো, আমার আমি হজুর। এরে বা। ইটা আগে বুঝাইছো নি? আগে বুঝাইছো নি? আমি তা করতাম, কোথায় এখন? হ্যাঁ? হ্যাঁ? আমার যাও। ছাড়ো। তোমার থাকি আরো বড় জখম আমার ছাড়ো। যাও, চিন্তা করিও না। যদি জানতাম বেটায় থইছে না, তে হ্যাঁ, দেখ রানি। বেটায় তো থইছে। মানুষ, সারা মানুষ বরবাদ। সারা বরবাদ। তা লুবি, লুবি, লুবে। এরে, লুবে পাপ, পাপে মৃত্যু। হয়। তা লুব আসলে তার মৃত্যু তো আসলো। তাই নিজে মরতরা। যাও, বাড়ি যাও, যাও, বাড়ি যাও। মরতে বাড়ি যাও। যাও। আচ্ছা, হুনো চাই, তুমরা কুন আকলে? ওই যে অন্য মানুষে গো নর, আর করিমগঞ্জ না হানো মানুষে গো। দেশে হোক, কুন আকলে তুমরা মানষর অতটা বিশ্বাস করিলে? তা আমি জানি না রে ভাই, তা তো রমজান ভাই, তা আমি জানি না। সরকারিও নাই, কুনু অফিস নাই, না, সরকারি তো কাজ হোক। সাধারণ এক মানষে তুমরারে কইলো, আর তুমরা টেকা নিয়া দেওয়া লাগাই দিলায়, হ্যাঁ? দিয়া ইচ্ছা নাই, মরতায়। যাও, বাড়ি যাও, যাও। যা, লুবো পড়িয়া। আর মরামরি করিও না। তুমরা তার বিশ্বাস করলে কিলা? কিলা বিশ্বাস করলে? ওই, ওই। হ্যাঁ? লুবো পড়িয়া। মানতে লাগবো রে, হ্যাঁ? তেমনি মুঞ্চি পাগল অই গেছইন, যাও। মরামরি করিও না, যাও, যাও।